ต้อนรับเข้า โอ้ ครับ ได้เป็นเดือน อันนี้เป็นเดือนแล้วครับผม นะคะ โอ้ นี่ค่ะเนาะ อวยพรให้เพิ่นแน่จ้า พี่ใหญ่คนใต้นะ พี่ใหญ่ใจดีจากทางใต้ คนใต้ไม่ทิ้งกัน มีอะไรพูดเนาะ ขอบคุณเนาะ นี่คือเพื่อนสมัยเรียนผมตั้งแต่เด็กๆ เอาเหรอ โอ้ เออ ก็หอมแก้มหน่อย หอมแก้มเพื่อนหน่อยสิ เออ เอกกี้ น้ำตาไหลครับผม จำได้บ่ ว้าย บ่ได้ครับ ครับ เพื่อนมีเพื่อนครับผม เพื่อน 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 เอกกี้น้ำตาไหลครับผม น้ำตาไหลเลยนะ ครับผม โอเคครับผมครับ ก็เพื่อนก็ไม่รัก ไม่ทิ้งกันนะ ไม่ทิ้งกันนะครับผม เพื่อนสุภาพสมัย เออ นะ แต่ก่อนเอกกี้เป็นอย่างนี้เปล่า แต่ก่อนอ่ะ เอกกี้ถึงกับน้ำตาไหลนะครับผม น้ำตาไหลเลยนะครับ ไอ้เพื่อนก็ยังไงก็ไม่ทิ้งเพื่อนเนาะ รักกันเหมือนเดิมนะครับผม เพื่อนร่วมสมัย ครับผม รักกันเหมือนเดิม เรียนพร้อมกัน ตั้งแต่จบ ป.6 ไม่เจอกัน ความหวัง ความหวัง ครับผม เพื่อนกันเนี่ย เบิ้ง ไปไม่ต้องการ ยัง ผมไม่รู้เลยเนี่ย เมื่อวานไม่ได้มา เมื่อวานไม่ได้มา ผมเพิ่งมานี่ไง อาเบียเปียอะไรจนไม่ใหม่ก็ไปก็ลงมาเอง ใช้ห้องน้ำเขามัน คือแม่กินน้ำให้ที่โดยก่อน ก็เรื่องห้องน้ำ เอ๊ะ ไหนจบแล้วป่ะ จบแล้วป่ะ อาจจะแจ้งข่าวดีด้วยเนาะ เออ ไม่ได้คุยกันเนาะ ดีเราไม่ได้คุยเนาะ ด้วย ก็แจ้งข่าวดีสองชั้นไปเลยนะคะ ก็เราก็จะทำห้องน้ำให้พี่เขาด้วยนะ เย้ จอดมอเตอร์ไซค์ แจ๋วเลยครับผม นี่เลยเนาะ โอเค จอดมอเตอร์ไซค์ โอ้ เรื่องที่ดีครับผม ใจด้วยเนาะ โอ้โห จะได้ไม่ต้องเดินไปไกล ข่าวดีรอบสอง สองชั้นนะครับวันนี้ เนาะ ก้าวลงก็เข้าห้องน้ำเลย เอาบ่ห้องน้ำ เอาเนาะ เอาบ่ห้องน้ำเพิ่นสิเฮ็ดให้ เอาครับ โอ้ อย่าใจเย็นพี่น้อง ใจเย็นบ่ได้เด้อผม เอาครับผม เออ โอ้ย เรื่องดีพี่น้องเอ้ย ไปเฮ็ดห้องน้ำให้พร้อมนะครับผม โอ้ย ต้องเยี่ยมรู้ เนาะ คุยกันเนาะ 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 คุยกัน ของหนูก็มา ของหนูก็มาในทีมอันยูทูบเบอร์นะคะเนาะ ทีมสี่สหายนะคะ ครับผม บ้านนี้แหละ ให้สำหรับ ต้นลาว ผู้ที่มีโอกาส เบิ่งโทรศัพท์เบิ่งในอีกกี่หั่น โทรศัพท์ มี มีโทรศัพท์ใช้ โทรศัพท์บ่ โอ้ย เดี๋ยวเลยแกะเจอ เบิกเงินพิการซื้อเลย 700 ซื้อติดตามสี่สหายเลย เออ ทีมสี่สหาย เอา เรา มันปัญญา มันปัญญา นู่นตั้งแต่ตู้เนาะ เฮ็ดห้องน้ำให้อยู่ใกล้ๆนี่มันจะได้สะดวกเนาะ เดี๋ยวเฮารื้อตัวนี้ออกเนาะ ครับ เราตั้งใหม่เนาะ เราสิเฮ็ด เจอเอกกี้ครับ เพื่อนเอกกี้ซียูครับผมพี่น้อง เอกกี้ซียูถึงกับน้ำตาไหลนะครับผม เจอเพื่อนไม่ได้เจอกันมาหลายสิบปีนะครับผมพี่น้อง ตั้งแต่จบ ป.6 เนาะ เออ ก็กี่ปีเนาะ ตอนนี้ก็ 40 แล้ว แล้วก็ 30 กว่าปีอะ ใช่ ไม่ก็ต้องทำเป็นโครงเหล็ก เป็นรอยต่ออยู่ใน ไม่ ฝนจะสาด เพราะว่าถ้าเรารื้อตรงนี้ออกปุ๊บ เราทำใหม่นี่ ฝนสาดเข้าแน่นอน อันนี้ เราต้องคิดว่าสิเฮ็ดจั่งใด ทางไหนจ้ะ เราก็ทางนี้แหละ ห้องน้ำ ห้องน้ำนี่ถ้าเป็นไปได้นี่ได้อยู่ข้างๆนี่ มันสิสะดวกในเพิ่นเข้าห้องน้ำ เวลาลงจากอันนั้นก็เข้า แม่ ออกแต่ที่นอนก็คือ กว่าสิย่างไปฮอดพุ่น เออ ตัวนี้มันก็จะพูด เอาเดี๋ยว พูดคนแรกแล้ว โอ้ บ่พูดจั่งใด แต่พ่อ พ่อป่วยกัน จักเท่าไรเลย น้ำสิยาวเด้อ ครับ ห้องน้ำสิยาวเด้อ บ่เป็นหยังดอกตอนนั้น เฮ็ดใหม่เด้อ เฮ็ดให้ใหม่ ไม้ไผ่เฮาก็มี ไม้ไผ่ลาว เจ้าเอาไว้ดี อย่าให้แมวกินได้ ครับ เพิ่นก็แบ่งกัน เพิ่นฮักกันเนาะ เออ เพิ่นฮักกันเนาะ แบ่งกัน เขาก็มีสองชีวิตกับ บอกว่า ใครอยากได้แมวมาเอานำเด้อ แมวหลายโตอยู่ เพิ่นก็ใจดี ตัวแมวจังมาอยู่นำเพิ่น อ๋อ มีใน FC เนาะอ้าย เพิ่นได้หั่น ปลาเค็มนี่แมวชอบนะนี่ โอ้ มีดื้อๆเลย เพิ่นได้หั่นอันนั้น เพิ่นมี แมวเด้ มีน้องแมวพร้อมบอก เพิ่นมีได้ เนาะ คราวหน้างวดหน้า อันมันทอง งวดหน้าก่อน จ้า น้องหมอกน้องแมวน่ะ นี่อ้าย อัน FC เพิ่นสงสัยว่าอ้ายเฮ็ดกินอ้ายไปจังใดเพิ่นว่า หนูก็เลยว่า เพิ่นก็กระเด็บกระเด็บกระเด็บไป ไปจังใด ผมก็ตูดจังซี่ละไป ในหม้อหุงข้าว เพิ่นใส่ไฟอย่างเดียว อ๋อ นึ่งข้าว เฮ็ดกับข้าว ในหม้อข้าว นึ่งข้าวอยู่นี่เลยครับ หม้อหุงข้าวเลยบ่ค่ะ บางทีก็ ช่วงปีใหม่หั่นเขาสิทอดหม้อไฟผมนี่ มีเงินจ่าย ลอย เฮ็ดในหั่นเลยเนาะ ใส่แต่ไฟแล้ว ผมก็อยากได้ คือว่าเนี่ย แต่ว่ามันคือจังใด อันนี้คือข่าวดีนะครับผม แล้วก็เปิดอันนั้นทีหลังนะครับ ว่าไม่ได้บุญมันบุญยังว่าตาทำความดีด้วยความเต็มใจ ค่ะ คลิปนี้ก็ประมาณนี้นะคะ อย่าลืมกดไลค์กดแชร์ช่องนี้ Channel นะคะ